당신은 언제나 남의 편인 남편 웬수인 내 남편 당신도 내 말을 깨무시하고선 잠만 잔다네 당신은 언제나 남의 편인 남편 웬수야 이연수야 누가 봐 늙었어 힘 빠지면 보자 후회할 거야 이제는 안참아 안참아 삼시기 내게도 휴식이 필요하다는 걸 왜 모르니 이럴 땐 어디라도 떠나고 싶은데 갈 데가 없구나 된장 내 신세야 바보같이 살았네 박수님 손재감째로 나 이제는 안참을 거야 내게 저래